คืออาจารย์ หลวงตาปางเริ่มแรกที่สิไปเรียนศาสตร์วิชาต่างๆ นี่กับครูบาอาจารย์สี่ท่านนี่ ท่านแรกเป็นท่านใดครับ ท่านอาจารย์บัวแสง ครับ ท่านอยู่ใดครับ อยู่วัดยอดแก้ว อันอำเภอโพนพิสัย หนองคาย หนองคาย อ๋อ อันนี้ไปเรียนด้านใดกับเพิ่นครับ ด้านเมตตา อ๋อ เป็นคาถาหรือเป็นยันต์ครับ เป็นคาถา โอ้ เรียนอยู่กับเพิ่นโดนบ่ครับ บ่แล้ว เพิ่นก็ตั้งค่ายให้ขึ้นแต่เดียว เพิ่นก็ถิ่มหนังสือให้โลด เฮาก็มาเรียนเอา อยู่กับเพิ่นระยะหนึ่ง แล้วก็ไปศึกษากับอาจารย์ท่านที่สองนี่คือผู้ใดครับ อาจารย์อันที่สองก็คือกันกับหลวงพ่อสิทธัตถ์นี่นะ ครับ หลวงพ่อสิทธัตถ์วัดท่าอุเทน ครับ ไปเรียนอีหยังกับเพิ่นครับ เรียนอันนี้มันเรียนครับ ตัวนี้ โอ้ ครับ คุณไสยโดยเฉพาะเลย แสดงว่าวิชาของหลวงพ่อสิทธัตถ์นี่สิเป็นของทางล้านช้างบ่ครับ เป็นทางภาษาลาวบ่ครับ เป็นทางภาษาลาวบ่ บ่ เป็นภาษาไทย ไทยนี่นะ อ๋อ เฮาอันสวด เวลาเฮาสวด เฮาสวดภาษาลาว โอ้ หรือว่าไทยอีสานดีครับ ไทยอีสาน เอ้า เฮาเรียนคาถาลาวไทยอีสานนี่ เวลาไปขับมนต์ของเขมรนี่ มันขับกันได้บ่ครับ ได้ ติ ก็เขาก็ยอมแต่ของอีสานน่ะ เขมรอันอื่นเขาก็ยอมดอก ครับ หลวงตาปางอยู่กับหลวงปู่สิทธัตถ์โดนบ่ครับ บ่ได้อยู่โดน โอ้ เพิ่นเสียก่อน แต่ว่าอันหนึ่งเพิ่นก็ว่าขอเฮียนนำเพิ่น เพิ่นก็ว่าอัน คันอยากได้ก็มาเอา เพิ่นก็ว่าอย่างนั้น ก็ไปเรียนกับเพิ่น หลวงพ่อสิทธัตถ์นี่ทันลาวอยู่ติครับ หลวงตาปาง บ่ทัน เอานำลูกศิษย์ของเพิ่น โอ้ เรียนกับลูกศิษย์ของหลวงพ่อสิทธัตถ์อีกทีหนึ่ง ถือว่าเป็นลูกศิษย์สายหลวงพ่อสิทธัตถ์ แต่หลวงตาปางบ่ได้ทันหลวงปู่สิทธัตถ์ อ๋อ เพิ่นตายก่อน อ๋อ พระอาจารย์องค์ที่ว่าเป็นลูกศิษย์หลวงปู่สิทธัตถ์ชื่ออาจารย์หยังครับ ที่ไปเรียนกับเพิ่น อาจารย์ชื่อหยังครับ ที่ว่าไปเรียนกับหลวงพ่อสิทธัตถ์ที่เป็นอาจารย์ เอ้ย เป็นลูกศิษย์หลวงพ่อสิทธัตถ์นะ หลวงพ่อหยังน้อ เคยไปนำกันอยู่ โอ้ ก็คือไปเรียนเอากับเพิ่น เรียนศาสตร์ตัวนี้มากับเพิ่น เพิ่นก็ว่าเพิ่นสิมอบให้เบิดนั่นล่ะ แต่ว่าทั้งนี้ โอ้ย บ่มีผู้เฮ็ดบังเบงให้ บังเบงมันหลาย ครับ บังเบงตั้ง 16 หน่วยพุ้นวะ ครับ ผมสิมอบให้เบิด คันหลวงพ่อสิไปเอานั่น เฒ่าก็ตายก่อน ครับผม ก็เลยได้แต่ส่วนนี้ล่ะ ครับ ตอนนี้พอออกจากสายหลวงพ่อสิทธัตถ์แล้ว หลวงตาปางไปศึกษากับท่านไหนต่อครับ ศึกษากับหลวงพ่อทองทิพย์นี่ โอ้ กับหลวงพ่อทองทิพย์ หลักๆ นี่เพิ่นสอนอีหยังให้นะครับ เพิ่นสอนตั้งแต่อันนี้ละ การปฏิบัตินี่ละ โอ้ เพิ่นเน้นสายปฏิบัติให้เลย มันเน้นตัวนี้หลายอัน ครับ กับฤๅษีตุ๊ที่อยู่เชียงใหม่นี่ ตอนนั้นไปหาลาวอยู่เชียงใหม่เชียงดาวนี่ เพิ่นก็บ่ได้สอนอีหยังให้บ่ครับ บ่ เพิ่นก็บ่ได้สอน เพิ่นสอนอยู่แต่ว่าไม่ถือสาก็ไม่เป็นไรเท่านั้นน่ะ ไม่ถือสาก็ไม่เป็นทุกข์อยู่เหมือนกันน่ะ โอ้ ตอนนี้เขาบอกว่าในถ้ำเชียงดาวเชียงใหม่มันมีพญายักษ์อยู่ตนหนึ่ง อันนั้นผู้ใดเป็นคนบอกครับว่ามียักษ์อยู่นั่น โอ้ย สมัยพระศรีอารย์เพิ่นลงเทศน์ ครับ หลวงพ่อนั่นล่ะเพิ่นเป็นหยังก็ได้ หลวงพ่อใด หลวงพ่อทองทิพย์นั่นล่ะ โอ้ เคยบอกไว้ว่ามันมียักษ์ตนหนึ่งอยู่นั่น เออ มียักษ์ พระศรีอารย์เพิ่นลงเทศน์เป็นยักษ์ ยักษิณีเพิ่นบอกว่าซั่น โอ้ บ่ ตอนที่หลวงตาปางไปนี่ เพิ่นก็บ่ได้อยู่แล้วบ่ครับ ยักษ์ตัวนั้นบ่ได้มีแล้วบ่ เออ บ่ได้มีแล้ว โอ้ เพิ่นเว้าให้ฟังแค่ว่า อดีตที่ผ่านมานี่ มันเคยมียักษ์ตนหนึ่ง เฝ้าดูแลอยู่ถ้ำเชียงดาว โอ้ อันนี้คือเป็นชาติหนึ่งของพระศรี มาใช้กรรมอยู่นั่น หรือว่าโดนสาปให้มาเป็นยักษ์อยู่ในนั้น โอ้ ผมเข้าใจว่าหลวงตาปางไปปฏิบัติธรรมกับฤๅษีตุ๊แล้ว แล้วเจอยักษ์ โอ้ บ่ได้พ้อกันติครับ บ่ได้พ้อดอก ครับ แล้วก็เพิ่นบอกว่าหลวงปู่ทองทิพย์บอกให้หลวงตาไปเอาก้อนหิน มันเป็นก้อนหินอีหยังครับ ก้อนหินอันใดบ่ เฉพาะมีก้อนเดียว เอ้า ถ้ำมันต้องกว้างใหญ่ไพศาล เป็นหยังคือไปเอาแต่หินอันนี้อันเดียวมาครับ เอาอันเดียวแล้ว มันมีอันเดียว เลาะหาก็บ่มีอีก เอ้า แล้วไปได้ยังไงครับ ที่หลวงปู่ทองทิพย์ให้ไปเอาหินอยู่ มันก็แต่งขันนี่ล่ะ แต่งขันห้าขอนี่ล่ะ ครับ ก็เห็นถิ่มโคลออยู่ ได้ใบเอานี่ก็ โอ้ ตอนที่ไปถ้ำเชียงดาวใหม่ๆ นี่ หาเท่าใดก็หาบ่พ้อเด้ครับ บ่ หลวงปู่ทองทิพย์ลาวสั่งบ่ครับว่า หินอันนี้มันเป็นหินหยัง เพิ่นบอกไว้บ่ บ่ บ่บอก บอกแต่ว่าให้ไปเอาหินติครับ บอกแต่ว่าไปเอาหิน ลักษณะเป็นจั่งใด เพิ่นบอกบ่ครับ บ่ เอ้า คือสิรู้จั่งใดว่าสิไปเอาได้จั่งใด เพิ่นฮู้ของเพิ่น โอ้ หลวงปู่ทองทิพย์เพิ่นรู้ แต่หลวงตาปางนี่บ่รู้ว่าสิไปเอาแบบใด ตอนนี้พอไปหาก็วนหา พ้อก้อนเดียว โอ้ หาใดก็หาบ่พ้อตอนแรก ก็เลยไปทำพิธีขอเอา ขอเอา พอทำพิธีแล้วมันเห็นจั่งใดครับ มันปรากฏหล่นมาติครับ จั่งใด บ่แล้ว ก็ถิ่มโคลออยู่หั่นน่ะ พอไปก็ มันก็บ่ใครเห็นมันดอก โอ้ โอ้ พอไปทำพิธีขอขมา หรือบอกกล่าวแล้วก็เห็นหินตัวนั้นขึ้นมา ลักษณะหินมันเป็นแบบใดครับ เป็นลักษณะคือกันกับแก้วนั่นล่ะ ใสๆ เด้ครับ น้ำใส ๆ เพิ่นให้ไปเอามาเพื่ออีหยังครับ หลวงปู่ทองทิพย์ให้หลวงตาปางไปเอา เสริมพระธรรมของเพิ่น อ๋อ เอามาเป็นธาตุกายสิทธิ์เสริมพลังฤทธิ์เดชเพิ่น เพิ่นทดลองแหละ มันสิกล้าบ่ เท่านั้นน่ะ โอ้ คือลองว่าคำสั่งของเพิ่นนี่ ให้ไปทำแบบนี้แบบนี้สิทำได้บ่ จั่งซี้ครับ มันสิกล้าเอามาบ่ มันเป็นจั่งซั้น เพิ่นทดลองเพิ่น อันนี้คือเพิ่นก็ทดลองหลวงตาปางไปในโต ว่าเวลาให้ไปเฮ็ดนั่นเฮ็ดนี่ สามารถเฮ็ดได้บ่ จั่งซี้ครับ แต่ก็ได้มาถวายเพิ่น ได้มาถวายเพิ่นน่ะ ครับ เพราะว่าหนึ่งก็เป็นอันนั้นหิน อันดอกไม้บังบดนั่นล่ะ เพิ่นให้ใส่ไปเอา เขาไปแล้วเขาปิดถ้ำ ก็เลยบ่ได้เข้าไปเอา โอ้ ตอนนั้นเหตุการณ์มันเป็นจั่งใดครับ ที่ว่าเขาปิดถ้ำ ตอนนั้นอยู่ใดครับ สถานที่ สถานที่มันก็อยู่สุวรรณคูหานี่ อำเภอสุวรรณคูหานี่ครับ ถ้ำสุวรรณคูหานี่ครับ ถ้ำเขาเอิ้นผาบักโกก บักโกกนะ โอ้ โอ้ แต่หลวงปู่ทองทิพย์ก็สั่งให้ไปเอาดอกไม้ ดอกไม้บังบดว่าซั่น โอ้ ให้ไป หลวงตาปางก็ไป ไป เขาไปฮอดแล้วเขาปิดถ้ำอยู่หั่นดอก โอ้ ทางโลกเขาปิดถ้ำหรือว่าพวกบังบดมันปิดถ้ำครับ พวกบังบดน่ะ โอ้ ก็เลยหาทางเข้าบ่ได้ หาทางเข้าบ่ได้ โอ้ เอ้า ในเมื่อหาบ่ได้ก็แสดงว่าการมาทำตามคำสั่งหลวงปู่ทองทิพย์ครั้งนี้บ่ประสบผลสำเร็จมั้งครับ บ่ประสบดอกมันดอก โอ้ ก็ถือว่าบ่ได้ผล บ่ได้ผล เอ้า พอกลับไปเฮือนเพิ่น เพิ่นว่าจั่งใดบ่ล่ะ บ่ เพิ่นก็บ่ว่าเลย โอ้ มันก็เว้าความละเอียดให้ฟัง โอ้ย เขาปิดถ้ำหลวงพ่อ มันเข้าไปบ่ได้เลย ก็น่าจั่งซี้เนาะ หน้าถ้ำก็ได้ ครับ เขาปิดไว้หมดเลยวันต่อไป โตหน้าถ้ำ ครับผม แต่ว่าพวกเขาเข้าไปเห็น เขาไปฟันต้นไม้ไว้วันต่อ อยู่ที่นี่แล้ว หาวนหาว่าซั่นก็บ่เห็น อ๋อ ทำสัญลักษณ์ไว้ก็บ่เห็น เขาฟันต้นไม้ไว้เลยวันต่อ หน้าถ้ำมันอยู่นี่ ครับ เป็นเรื่องแปลกๆ แล้วก็หลวงปู่ปางก็มีโอกาสได้ไปเรียนกับหลวงพ่ออ้วนนะครับ วัดสุวรรณ หยังอะ อินทองติครับ ท่าตูมสุรินทร์ ไปเรียนอิหยังกับเพิ่นครับ บ่เรียนหยังน่ะ เรียนแต่คำอันนั้นน่ะ คำคารวะหมู่เพิ่น อ๋อ อันหมู่นั้นเพิ่นหลายโพด ก็เลยเบา ครับ เอาแต่อันเปิดเบิ่งก็มีแต่อัน เอาแต่อันสำคัญมันดอก ครับ ไอ้หลักๆ กับหลวงพ่ออ้วนก็บ่ค่อยได้เรียนกับลาวปานใด นี่ว่าตัวคาถาของเพิ่นนี่ โอ้ย หลาย โอ้ มื้อใดเพิ่นก็สิให้เลย ครับ คันบ่เปิดเบิ่ง เปิดเบิ่ง โอ้ มันบ่เป็นเอาดอกว่าซั่นดอก ย้านรักษาบ่ได้เอง ศาสตร์วิชาเพิ่นหลายก็เลย หลังจากนั้นก็กลับมาอยู่กับหลวงปู่ทองทิพย์คือเก่า คือเก่าน่ะ โอ้ ก็ไป ที่ว่าไปหาครูบาอาจารย์ต่างๆ นั่นก็คือหลวงปู่ทองทิพย์ลาวก็อยากให้ไป หาโอกาสใหม่ๆ ประสบการณ์ใหม่ๆ เด้ครับ พอตั้งแต่หลวงตาปางบวชปั๊บนี่ก็อยู่กับหลวงปู่ทองทิพย์เลย นั่นอยู่กับหั้น บวชปี 2519 ก็อยู่กับหลวงพ่อทองทิพย์ อยู่กับเพิ่นนี่จักปีครับ ค่อยออกวิเวก หรือว่าไปตามต่างๆ ที่ต่างๆ อยู่ 4 ปี โอ้ แล้วก็ออกไปอยู่นั่นอยู่นี่ แล้วก็กลับไป กลับไป หาเพิ่นคือเก่า โอ้ ก็เที่ยวไปเที่ยวมาหาลาวตลอดเวลา จนลาวตายจากมรณภาพ หลวงตาปางได้อยู่ในเหตุการณ์ตอนเพิ่นมรณภาพบ่ครับ เพิ่นก็อยู่ในเหตุการณ์น่ะ แต่ว่าส่วนตัวแท้ๆ ที่หลวงตาปางมีโอกาสได้คุยกับหลวงปู่ทองทิพย์นี่ หนึ่งละสิด้วยในฐานะความเป็นลูกศิษย์ หรือว่าในฐานะของพระลูกศิษย์ หรือว่าสิในฐานะเป็นหลานก็ได้ผู้หนึ่ง เพิ่นสิอิหยังสั่งเสียส่วนตัวบ่ครับ บ่ นี่ครับ เพิ่นก็มีแต่ว่า ให้โลกนี้มีโตผู้เดียว เว้ากัน เพิ่นว่าใจหาญ คำว่าในโลกนี้มีโตผู้เดียวนี่คือมีอันใดครับ มีโตผู้เดียว คือมีผู้นี่แหละผู้เดียวกัน ครับ นั่นแหละครับ ความหมายมันหมายความว่าไงครับ ว่าพระหมู่นั้นมันบ่เป็นภาษานะ โอ้ คือปฏิบัติบ่ค่อยได้ ว่าง่าย ปฏิบัติบ่ได้มัน โอ้ อันนี้คือเพิ่นไปคุยกับลาวส่วนตัว เพิ่นเอิ้นเข้าไปหรือว่า เพิ่นเดินนะ เพิ่นเดินเข้าไป โอ้ เอิ้นหลวงตาปางไปหาส่วนตัว ส่วนตัวมันก็นอนอยู่สิเนาะ จั่งนั่งเทียมๆ อยู่นั่น มันก็เว้า โตเบิ่งเด้อ ซั่นตั๊ว ปากเฝ้าๆ ในโลกนี้ก็มีโตผู้เดียว โต เพิ่นสิรู้เห็นอยู่ทางในของเพิ่นละมั้งครับ ว่าหลวงตาปางปฏิบัติตามวัตรปฏิบัติเพิ่นได้บ่ได้ หลวงตาปางก็ถือว่าเป็นพระเรียบง่ายสันโดษ เป็นพระที่บ่ดัง ตามเพิ่นน่ะ พระดีไม่ดัง พระดังไม่ดี อาจจะมีเป็นบางรูป ดีแล้วก็ดัง บางองค์ก็ดี ดัง ดังคราวเดียวมันก็ดับ อันนี้มันบ่ดับหรอก ครับ พอรักษาข้อวัตรครองวัตรไว้เนาะครับ ครับ โอ้ หลวงตาปางก็อยู่จนถึงงานศพ เอ้ย จนหลวงปู่ทองทิพย์มรณภาพ สิก็ค่อยออกวิเวกมาติครับ จั่งค่อยออกมา มาสร้างวัด มาอยู่วัดใดก่อนครับ ตอนออกจากหลวงปู่ศรีทัศน์ เอ้ย เอ้ย ทองทิพย์มาแล้ว บ้านจันทา ครับ บ้านจันทาได้ 11 ปีพุ้นเด้ โอ้ ไปอยู่นั่น 11 ปีเลยครับ ตอนนั้นมันเป็นวัดเก่าหรือเป็นวัดสร้างใหม่ครับ อยู่ดอนพุตาเขา โอ้ หลวงตาเป็นผู้แรกไปอยู่นั่นเลยบ่ครับ อยู่หั่น โอ้ มันก็มานหลายบาดก็เจิดมาหาเพิ่นอีก ที่บ้านมุงค่าเพิ่นได้ยินข่าวว่าออกจากหั่นแล้วก็เพิ่นกลับไปมนต์เอาอีก ก็เลยมาอยู่บ้านมุงค่าได้ 5 ปี ก็มานยังบ่หวิดอยู่หั่นดอกเว้ย ครับ ยังบ่หวิดอยู่ ขึ้นมานี่ตัวบาดนี้ จั่งค่อยช่วงใจมันดอก จั่งค่อยหวิด โอ้ หลังจากผ่านจากเหตุการณ์วัดสองวัดนั้นแล้ว ค่อยมาอยู่นี่เด้ครับ ค่อยมาอยู่วัดสันติธรรมนี่ อันนี้ก็คือสร้างขึ้นมาตอนหลวงตาปางมา สร้างก็คือสร้างจากที่ดินมรดกแม่ให้เด้ครับ ญาติพี่น้องแบ่งกันแล้ว ได้จักไร่ครับที่ตรงนี้ของหลวงตาปาง 3 ไร่กว่าได้สิ โอ้ ก็เลยเอามาสร้างเป็นวัดเลย มาสร้างเป็นวัดเลย โอ้ แสดงว่าวัดนี่ก็คือหลวงตาปางเป็นผู้สร้างขึ้นมา ด้วยน้ำพักน้ำแรงหลวงตาปางอีหลี มันใกล้กรุงเทพฯ เขามาเห็นเขาก็มาอุดหนุนนั่นตั๊ว โอ้ มาช่วย มาศรัทธา มาสร้างซอย มาสร้างซอย ครับ เอ้า แต่นี่ไอ้ด้านหลังเขาสร้างไอ้ทางรถไฟ มันกินเนื้อที่วัดไปจักไร่ครับ แล้วเราไร่กว่าน่ะ โอ้ ต้องเขาคืนค่าเว้นที่ให้บ่ครับ คืน ติ อ๋อ เลยไปซื้อไว้อยู่ด้านนั้นอีก ฝั่งพุ้นอีก จักไร่ครับ ซื้อขยาย ซื้อไว้ 4 ไร่กว่า โอ้ โอ้ คือจริงๆ พื้นที่วัดนี่สิกว้างกว่านี้ แต่ว่ามันไปกินพื้น ไ มันเป็นทางผ่านของไอ้รถไฟ รถไฟ โอ้ ก็เลยต้องขยับพื้นที่วัดเข้ามา แต่ว่าตอนหลังก็เลยไปซื้อที่ไว้ ไว้ ครับผม นี่ โอ้ นี่คือก็เลยได้อยู่นี่มา เบ็ดเสร็จหลวงตาปางอยู่วัดสันติธรรมตัวนี้เนี่ย จักปีมาแล้วครับ สร้างมาได้จักปีแล้ววัดเนี่ย มัน 20 ปีแล้วเด้ โอ้ อยู่วัดนี่ ตั้งแต่ปี 49 พุ้นมา ครับ โอ้ 49 โอ้ เกือบ 20 ปีตัวนี่ 18 19 ปีมั้งนี่ ครับ โอ้ ก็เลยอยู่บำเพ็ญแบบนี้ตลอด อยู่วัด ปฏิบัติผู้เดียวแบบนี้ตลอด อยู่สิตลอด ลางเทื่อก็มีหมู่มา หมู่มาแล้วหมู่เฮ็ดบ่ดีก็บอกหนี โอ้ แต่ก็เลยบำเพ็ญแบบสมถะผู้เดียว อยู่แบบเรียบง่ายจังซี่ เรียบง่ายจังซี่ โอ้ ถึงอยู่นี่ได้ก็บ่เหงามั้งครับ ถึงอยู่ผู้เดียว แม่นอยู่ ครูบาอาจารย์มาเยี่ยมบ่อยบ่ครับ เวลาอยู่ผู้เดียวจังซี่ ครูบาเลย ครูบาอาจารย์นะ ครูบาอาจารย์ในโลกทิพย์นะ หลวงปู่ทองทิพย์จังซี่ โอ้ย เพิ่นมาเรื่อย โอ้ มาหาเรื่อยเลยครับ ส่วนมากเพิ่นสิมาช่วงจักโมงจักยามครับ ตี 3 ไปหาตี 4 โอ้ เพิ่นสิมาในนิมิตตลอดเลยติครับ มานี่ หรือว่ามานี่หลวงตาปางอยู่ในอิริยาบถใดครับ หลับ หรือว่านั่งสมาธิครับ ค่อยพ้อลาวได้ หลับ โอ้ ครับ แต่ว่าดวงจิตมันไปกระทบกันนะ ครับ โอ้ คือหลับแต่มีสติ ก็มีสติตลอด โอ้ ส่วนมากเพิ่นมาหาเรื่องอิหยังครับหลวงตา มาหาเบิ่ง เพิ่นมาส่องเบิ่ง โอ้ เพิ่นมาเยี่ยมมายามตลอด เพิ่นบอกบ่ครับว่าดวงจิตเพิ่นอยู่จั่งใดเดี๋ยวนี้ ดวงจิตเด้อ หลวงปู่ทองทิพย์ ดวงจิตเนี่ย เดี๋ยวนี้เพิ่นอยู่สถานที่ใด ว่าอยู่ดุสิตโดนเนี่ย โอ้ อยู่สวรรค์ชั้นดุสิต โอ้ เพิ่นก็สิมาเยี่ยมของเพิ่นตลอดเลย โอ้ ตั้งแต่หลวงตาปางมาอยู่นี่ร่วม 20 ปีนี่ เพิ่นก็สิเห็นว่าอยู่ผู้เดียว เป็นพระสมถะอยู่ผู้เดียว เพิ่นก็มาเยี่ยมมายามตลอด มาให้กำลังใจตลอด ตะกี้เพิ่นก็อยู่ผู้เดียว ตะกี้ก็ได้อยู่วัดนั่น โอ้ แต่ก่อนลาวอยู่วัดสีดารามก็อยู่ผู้เดียวแบบนี้ แล้วมาดังตอนสุดท้ายมั้ง มาตอน ตอนสุดท้ายเนี่ย โอ้ แล้วมาดังตอนเฒ่า ว่าไง ดังตอน โอ้ เฒ่า แต่ก่อนนี่ก็อยู่ผู้เดียว อยู่ผู้เดียวเหมือนกัน ช่วงหลวงตาปางไปอยู่กับหลวงปู่ทองทิพย์นี่ก็อยู่กันสองรูปติครับ อยู่สองรูปแล้ว โอ้ อยู่กันสองรูปกับหลวงปู่ทองทิพย์ จักปีครับ ที่ว่าค่อยมีผู้คนค่อยไปอยู่อาศัยนำเพิ่น พระเณรค่อยไปบวชนำ อยู่ 4 ปี โอ้ อยู่กับหลวงปู่ทองทิพย์อีก 2 ต่อ 2 ดูแลรับใช้เพิ่นอยู่นั่นน่ะ อยู่วัดสีดาราม อยู่หนองคาย อยู่หนองคาย 4 ปีน่ะ 4 ปีก็เลย มันหลายก็หนีมันก็ได้ตอนจบ เออ หนีมัน หนีมัน โอ้ แต่ก่อนหลวงปู่ทองทิพย์ลาวก็อยู่ผู้เดียว โอ้ บ่แม่นว่าลาวไปอยู่วัดสีดารามแล้ว สิเป็นวัดเจริญรุ่งเรือง มีผู้คนไปมากมายก็บ่แม่น ลาวก็อยู่ของลาวผู้เดียว อยู่ของลาวผู้เดียว โอ้ จนตอนหลังก็ชื่อเสียงกิตติคุณลาวก็ค่อยเผยแพร่ออกไป ออกไป ออกไป เผยแพร่บารมีออกไปน่ะ โอ้ ครูบาอาจารย์องค์นั้นก็ค่อยรู้จักเพิ่น ก็เลยบอกกล่าวลูกศิษย์ลูกหาให้ได้ไปเยี่ยมไปยามเพิ่น ก็เลยมีชื่อเสียงขึ้นมา เจ้าคณะจังหวัด เจ้าคณะอำเภอ สิไปไล่เพิ่นหลายเทื่ออยู่เด้ เพิ่นทั้งบ่ไป สู้เพิ่นบ่ได้ เพิ่นเว้านั่นโลด ครับ ไปอันใดเพิ่นก็เว้าให้ฟังโลด มันก็มานี่แหล้ว มันนี่ ครับ มันว่าสิมาไล่เฮาล่ะ ว่าซั่น ครับ โอ้ เอาแต่ทางนี้ยังปัดดากหนีไม่ไหวแล้ว ว่าซั่น ครับ โอ้ งั้นก็ถือว่าถ้าเป็นลูกศิษย์ตั้งแต่หลวงปู่ทองทิพย์ลาวมาสร้างวัดอยู่หนองคายนี่ ก็คือหลวงตาปางเป็นผู้แรกเลย ไปอยู่รับใช้เพิ่น อยู่รับใช้ อยู่ในฐานะเป็นหลานเพิ่นก็แม่น ถ้าเป็นทางสายโลหิต คือเป็นหลานแท้ๆ เพิ่นเป็นน้องแม่ แล้วก็ถ้าเป็นลูกศิษย์ทางธรรมก็คืออยู่กับลาวตั้งแต่ลาวสร้างวัดใหม่ๆ 4 ปีก็อยู่กับลาวตลอด เป็นทุกอย่างแทนลาว ลาวสั่งให้ไปใดก็ไป ไปนั่นล่ะ โอ้ ให้เฮ็ดจั่งใดก็เฮ็ดตามนั้น เฮ็ดตามนั้นน่ะ มีเหตุการณ์หนึ่งที่ว่าเพิ่นบอกให้หลวงตานั่งภาวนานี่ เพิ่นให้นั่งจั่งใดครับ ที่ว่าให้นั่ง 15 มื้อ 15 คืน แต่กี้ก็แม่นนั่งขัดสมาธิมือซ้อนน่ะ ครับ บัดนี้ก็เลยมาเปลี่ยนใหม่ ครับ ว่ามัน ว่ามันมืด มันมาแจ้งมันต่อไป ครับ แล้วมันก็ นี่มันก็คือแจ้งสว่างออกมาวัน ครับ นั่นเป็นคำประมาท ได้เฮ็ดจั่งซั่นแหม เพราะว่าคันเพิ่นไปเห็นก็ได้ นั่งงบอยู่หั่นน่ะ มัน คือหมายความว่าไง คือแต่ก่อนหลวงตาปางนั่งแบบใดก็ นั่งขัดสมาธิคือเขา โอ้ นั่งสมาธิ เอามือขวาทับมือซ้ายจั่งซั่น หลวงปู่ทองทิพย์ไปเห็นแล้ว แล้วก็เลยให้เปลี่ยนวิธีใหม่ เปลี่ยนวิธีใหม่ ด้วยการพนมมือขึ้นมา ในการนั่งสมาธิเด้อครับ โอ้ ก็อยู่ซั่นตลอดติ อยู่ซั่นตลอด โอ้ ต้องสวดมนต์ไปนำบ่ครับ ในขณะที่พนมมือนั่งสมาธินี่ หรือว่าบริกรรมแต่พระคาถา นะมะปะทะ นะโมพุทธายะ บ่ ก็สวดมนต์ไปนำล่ะ บัดสุดท้ายยังเอานะมะปะทะมันดอก โอ้ สวดมนต์ไปนำหมด ในเจ็ดตำนาน 12 ตำนาน สวดไปหมดนั่นล่ะ โอ้ มื้อนั้นก็จั่งเฮามานั่ง นั่งบาดนี้ ครับ โอ้ คันนั่งเหนื่อยแล้วก็เดินจงกรมเท่านั้นน่ะ ครับ โอ้ หลวงปู่ทองทิพย์ พุทธปัญโญนี่เขี้ยวเข็ญหลวงตาบ่ ตอนที่ไป โอ้ย เขี้ยวแล้ว เขี้ยวแบบใดครับ เขี้ยว เฮานอนบ่ได้ บางใดล่ะนอนอยู่หั่นน่ะ รถเลื่อนเพิ่นลุกออกมาน่ะ โอ้ ฮ้ายเลย ฮ้าย ให้ลุกขึ้นมาภาวนา เออ ให้มาเร่งปฏิบัติอย่างเดียวเลยอยู่กับเรา เออ เร่งอย่างเดียวนั่นดอก โอ้ ครับ โอ้ บางใดล่ะนอนอยู่หั่นน่ะ นอนอยู่ซั่นนี่ องค์อื่นเพิ่นเข้มงวดแบบนี้บ่ครับ บ่ โอ้ งวดตั้งแต่โตผู้เดียวนี่ล่ะ โอ้ ตอนนั้นก็ยังบ่มีผู้ใดไปอยู่นำลาวเนาะ ก็มีแต่หลวงตาปางผู้เดียวไปอยู่ โอ้ ยุคหลังมาก็บ่ ลาวก็บ่ค่อยเข้มงวดกับผู้ใด โอ้ แสดงว่าหลวงตาปางนี่คือว่าเป็นทั้งลูกศิษย์ทางสายเลือด เป็นหลานในไส้ของลาว กับเป็นพระลูกศิษย์ที่รับใช้ลาว ถือว่าเป็นลูกศิษย์ต้นตำรับมาจากหลวงปู่ทองทิพย์เลยเด้อนี่ ออกมาจากลาวแบบจากสายธรรมโดยตรงเลย หรือว่าอันใดมันก็ใช้ให้ไปเนาะ แต่ว่ายามนี้บ่ใคร่ได้นอนอยู่วัดพ่อกันละดอก โอ้ย ก็มีเหตุเพิ่นสิใช้ให้ไปทำงานแบบนั้นแบบนี้ เฮ็ด ไปเดินทางไปนั่นไปนี่ ครับผม